আশরাফুল। Hello, hello, mobile একটা খবর আছে, যদি কোনো মালিক তখন পেয়ে যাও, হ্যাঁ? ঠিক আছে। একটা মানি ব্যাগ পাওয়া গেছে, এর মধ্যে ভোটার আইডি আছে, আধার কার্ড আছে। যদি কেউ মালিক তখন পেয়ে যাও, একটা মানি ব্যাগ পাওয়া গেছে। না, মানে, মানুষ কিরকম আছে? একটা মানি ব্যাগ পাওয়া গেছে। যদি কেউ মালিক তখন পেয়ে যাও, এখানে একটা রাখা আছে। দূর দূরান্ত থেকে যারা মেহমানানে কেরাম দারুল উলুম বাঁশখালী মাদ্রাসার এই খতম কোরআনকে উপস্থিত হয়েছে, সবাইকে মাদ্রাসার পক্ষ থেকে আন্তরিক অভিনন্দন। আপনাদের খেদমত ভালো করে করা হলো না, তাই মাফ করবেন। আর শান্তি মনে বাইরে যান, গেটের মধ্যে ঠেলা ধাক্কা করবেন না। আসসালামু আলাইকুম। হ্যাঁ? মানি ব্যাগ, হ্যাঁ, তোমার কি কি আছে তোমার এখানে? হ্যাঁ? আচ্ছা, টেকা 1500 পাওয়া গেছে, কাউন্টার নম্বর 1-ত রাখা হইছে, আপনারা কেউ নিয়া যাইবা। আমার নাতি ভাই। কিতা নাম তোমার? তোমার নাম কিতা? কোন জায়গা? কালীগঞ্জের হাজি ইদ্রিস আলী সাহেবের নাতি মুজাহিদুল, যদি কোনো কাল থাকো, প্যান্ডেলের স্টেজের মধ্যে আসো। হ্যাঁ, হ্যালো। হ্যালো, কালীগঞ্জের ইদ্রিস আলী সাহেবের নাতি মুজাহিদুল ইসলাম, যদি কোনো কাল থাকো, প্যান্ডেলের স্টেজের মধ্যে আসো। তোমার দাদা তোমার করেছিল। অপর মোবাইল আরেকটা হারিছে, যদি কেউ ভাই পেয়ে থাকো, স্টেজের মধ্যে আমি জমা দেই। হ্যাঁ। খানা খাওয়ার বিল্ডিংয়ের উপরে হারিছে, যদি কেউ পায়, আমি জমা দেই। মালিক এখানে একটা আছে। আধার card, pan card কি নাম? হ্যাঁ ভাই, হ্যাঁ। এই যে মানি ব্যাগ, মানি ব্যাগটা খোলো। মানি ব্যাগ কার কাছে আছে? আধার card, pan card হলো? না, না, কোন জায়গা? লাভা মোবাইল একটা আনছে। মোবাইল যে একটা পাওয়া গেছিল, তো একটা মানি ব্যাগ পাওয়া গেছে, সেটাও মালিক থেকে নিয়ে যান। আমি আছি, তোমরা কেউ কিছু না, না। যদি কোনো তিনটা মানি ব্যাগ, যদি কেউ মানি ব্যাগ, আধার কার্ড আছে, প্যান কার্ড আছে। হ্যালো। হ্যালো। চার পাঁচটা মোবাইল আছে। এই যে বারইয়ার। তাহলে মোবাইলটা আমরা বারইয়ার। জাম লাগছে। গেইটেদি বারইয়ার, বারইয়ার। কে? করগে? যা। বস না। আমি আবার আনার হেফাজতের সহিত এই জিনিসগুলো বাড়িত মোবাইল, চার পাঁচটা মোবাইল হারিয়ে গেছে। আপনারা যদি কিতা কয়? ঠিক আছে? ঠিক আছে। মানে যে গাড়িটা হাতে আছে, গাড়িটা তো তখন নিয়ে যায়। আসিফগঞ্জের সরাসরি হারিশালী, আপনার জওহরলাল স্ট্রিট এখানে আছে। আসিফগঞ্জের সরাসরি মানিব্যাগ একটা হাতে আছে এখানে। হুজুর মতিউর রহমান স্যার, স্টেজে আসার আগে আপনার সঙ্গীরা তালাশ করতেছে, হুজুর মতিউর রহমান। একটা পার্স আছে, একটা আছে, দুইটা, একটা আছে। একটা পার্স, এবার কম না, একটু বেশি আইছে। এখন শুরু করলাম পাঁচ। আব্দুল খালিক, আধার কার্ডের মধ্যে আব্দুল খালিক, তিন মানুষের নাম। আধার কার্ড, আধার কার্ডে আব্দুল খালিক। আব্দুল খালিক যদি পাস আছে, আপনি পেয়ে যাবেন। পূজায় বড়বাড়ি মুক্তির রহমান, এই বাড়ি আছে। আব্দুল খালিক ভাই, পার্স পাওয়া গেছে, এখানে আধার কার্ড আছে, আর ডকুমেন্ট আছে। হ্যালো। এটা আব্দুল খালিক ভাই লোকে তাকে নিয়ে যান। হ্যাঁ। বড় ভাই ওয়াহিদুদ্দিন আহমেদ। আপনি স্টেজে উঠে আসেন, বড় ভাই ওয়াহিদুদ্দিন আহমেদ। আব্দুল খালিক, আপনার পার্স পাওয়া হয়েছে, যদি আপনি বাকি আপনার পার্স নিয়ে রাখবেন। সময় প্রোগ্রাম হোক, যারা গাড়ি আপনারা আনছিলা, কয়েকটা ছেলে মোবাইল জানেন, আপনারা স্টেজে আসা লাগে। এখানে আসে আপনারা সকল মানুষের দেখলা। সাবধানে আপনারা গেটের মধ্যে পাশে মোবাইল হেফাজতে রাখিয়া। হ্যালো, মাসুদ ভাই, আপনি স্টেজে আছেন? আমি স্টেজে আছি। হ্যালো, মাসুদ ভাই, আপনি স্টেজে আছেন? আমি স্টেজের উপরে আছি। কয় মিনিট হইছে? আমি তো ভিতরে, তুমি কেন? আইয়ার, আমি আইয়া দিমু। স্ট্যান্ড লাগাইলাম না, স্ট্যান্ড লাগাইলাম না, এত করে। করতে আইছি।